ఎలక్ట్రికల్ బల్బ్, విద్యుత్ బల్బు అమ్మ. ఈ విద్యుత్ బల్బు, ఎలక్ట్రికల్ బల్బు అనేటువంటి ఈ సబ్ టాపిక్లో మనము విద్యుత్ బల్బును మొట్టమొదటిసారిగా కనిపెట్టినటువంటి థామస్ అల్వా ఎడిసన్ ఉపయోగించినటువంటి ఫిలమెంట్ల వరుస క్రమం ఏమిటి, విద్యుత్ బల్బు లోపల ఉపయోగించే వాయువు ఏమిటి, విద్యుత్ బల్బు లోపల ఫిలమెంట్గా టంగ్స్టన్నే ఎందుకు ఉపయోగిస్తారు అనేటువంటి అంశాలతో పాటుగా విద్యుత్ బల్బుల శ్రేణి సంధానము మరియు విద్యుత్ బల్బుల సమాంతర సంధానముల గురించి మనం ఇక్కడ డిస్కస్ చేయడం జరుగుతుంది. ఓకేనమ్మా. ఈ విద్యుత్ బల్బును మొట్టమొదటిసారిగా అమెరికాకు చెందినటువంటి థామస్ అల్వా ఎడిసన్, ఈ ఎడిసన్ అమెరికా దేశస్థుడమ్మా, అమెరికా దేశస్థుడు. ఓకేనమ్మా. ఈ విద్యుత్ బల్బును మొట్టమొదటిసారిగా థామస్ అల్వా ఎడిసన్ అనేటువంటి శాస్త్రవేత్త తయారు చేయడం జరిగింది. ఈ ఎడిసన్ తన జీవిత కాలంలో సుమారుగా 1000కి పైగా నూతన ఆవిష్కరణలు, కొత్త కొత్త ఆవిష్కరణలు చేయడం జరిగింది. అమ్మా నేనేమంటున్నానంటే థామస్ అల్వా ఎడిసన్ అనేటువంటి శాస్త్రవేత్త మొట్టమొదటిసారిగా విద్యుత్ బల్బును తయారు చేయడం జరిగినది. ఈ ఎడిసన్ తన జీవిత కాలంలో సుమారు 1000కి పైగా, ఒక బల్బే కాదు 1000కి పైగా నూతన ఆవిష్కరణలు చేయడం జరిగింది. ఓకేమ్మా. అయితే ఈ ఎడిసన్ తను తయారు చేసినటువంటి బల్బులో మొట్టమొదటిసారిగా ఫిలమెంట్గా దేనిని ఉపయోగించాడంటే ప్లాటినం వైర్, ప్లాటినం తీగను ఉపయోగించాడు. ఆ తర్వాత మసిపూసిన నూలు దారాన్ని ఉపయోగించాడు. ఆ తర్వాత వెదురు తీగను ఉపయోగించాడు. చివరిగా దూది దారాన్ని ఉపయోగించాడు. అమ్మా నేనేమంటున్నాను, ఈ లైన్ మనకేం తెలియజేస్తుందంటే ఎడిసన్ ఉపయోగించిన ఫిలమెంట్ల వరుస క్రమం. మొట్టమొదటిసారిగా ప్లాటినం తీగను ఉపయోగించాడు. అయితే ఆ ప్లాటినం తీగ కేవలం కొన్ని సెకండ్లు మాత్రమే కాంతినిచ్చి కాలిపోయినది. ఆ తర్వాత మసిపూసిన నూలు దారాన్ని ఉపయోగించాడు. ఆ తర్వాత వెదురు తీగను ఉపయోగించాడు. ఆ తర్వాత దూది దారాన్ని ఉపయోగించాడు. సో ఎడిసన్ తన ప్రయోగాల ఫలితంగా ఈ ప్లాటినం తీగ కంటే ఈ దూది దారం అన్నది ఫిలమెంట్గా మంచిది, మెరుగైనది అని తెలియజేయటం జరిగింది. అయితే నేడు మనం ఉపయోగిస్తున్నటువంటి విద్యుత్ బల్బులో ఫిలమెంట్గా టంగ్స్టన్ను ఉపయోగిస్తున్నాం. ఈ టంగ్స్టన్ను ఎడిసన్ ఉపయోగించలే. అనేక మంది శాస్త్రవేత్తల ప్రయోగాల ఫలితంగా నేడు మనం ఉపయోగిస్తున్నటువంటి విద్యుత్ బల్బులో ఫిలమెంట్గా దేన్ని ఉపయోగిస్తున్నామమ్మా? టంగ్స్టన్ను ఉపయోగిస్తున్నాము. సో ఎడిసన్ ఉపయోగించిన ఫిలమెంట్ల వరుస క్రమం ఇది. అయితే ఈ ఎడిసన్ తన బల్బులో ఫిలమెంట్గా టంగ్స్టన్ను ఉపయోగించలేదు. అనేక మంది శాస్త్రవేత్తల ప్రయోగాల ఫలితంగా ప్రస్తుతం మనం ఉపయోగిస్తున్నటువంటి విద్యుత్ బల్బులో ఫిలమెంట్గా టంగ్స్టన్ను ఉపయోగిస్తున్నాం. అయితే ఈ టంగ్స్టన్ యొక్క లక్షణం ఏంటి? ఈ టంగ్స్టన్ అన్నది అధిక విశిష్ట నిరోధాన్ని కలిగి ఉంటుంది. దీని యొక్క విశిష్ట నిరోధం ఎంత అంటే 5.60 × 10⁻⁸ ఓం మీటర్. సో ఈ టంగ్స్టన్ అన్నది అధిక విశిష్ట నిరోధాన్ని కలిగి ఉంటుంది. అదేవిధంగా అధిక ద్రవీభవన స్థానాన్ని కూడా కలిగి ఉంటుంది. దీని యొక్క ద్రవీభవన స్థానం ఎంత అంటే 3422 డిగ్రీ సెంటిగ్రేడ్. ఓకేనమ్మా. సో ఈ టంగ్స్టన్ అన్నది అధిక విశిష్ట నిరోధాన్ని మరియు అధిక ద్రవీభవన స్థానాన్ని కలిగి ఉండటం వలన ప్రస్తుతం మనం ఉపయోగిస్తున్నటువంటి విద్యుత్ బల్బులో ఫిలమెంట్గా టంగ్స్టన్ను ఉపయోగిస్తున్నాం. ఓకేనమ్మా. నెక్స్ట్ ఈ విద్యుత్ బల్బు లోపల ఆర్గాన్ లేదా నైట్రోజన్ అనేటువంటి వాయువులను తక్కువ పీడనంతో నిల్వ చేయడం జరుగుతుంది. ఉపయోగిస్తున్నటువంటి విద్యుత్ బల్బులో ఇక్కడ తక్కువ పీడనం వద్ద, అట్ లో ప్రెషర్, తక్కువ పీడనం వద్ద ఆర్గాన్ లేదా నైట్రోజన్ అనేటువంటి వాయువును నిల్వ చేయడం జరుగుతుంది. అమ్మా విద్యుత్ బల్బును పగలగొట్టినప్పుడు టప్పుమనేటువంటి సౌండ్ రావడం జరుగుతుంది. నేనేమన్నాను, విద్యుత్ బల్బును పగలగొట్టినప్పుడు టప్పుమనేటువంటి సౌండ్ వస్తుంది. దానికి ప్రధానమైన కారణం ఏంటంటే చాలా జాగ్రత్తగా విను. విద్యుత్ బల్బు లోపల తక్కువ పీడనం వద్ద, అట్ లో ప్రెషర్, తక్కువ పీడనం వద్ద ఆర్గాన్ లేదా నైట్రోజన్ అనేటువంటి వాయువును నిల్వ చేస్తారు అని అంటున్నా. తక్కువ పీడనం వద్ద నిల్వ చేస్తారు అంటున్నాం. బయట అనగా విద్యుత్ బల్బు బయట అధిక పీడనం ఉంటుంది. ఓకేనమ్మా. అప్పుడు ఏదైనా ఒక సందర్భంలో ఈ విద్యుత్ బల్బును పగలగొట్టినప్పుడు అధిక పీడనం వద్ద ఉన్నటువంటి గాలి ఒక్కసారిగా బల్బు లోపలికి వెళుతుంది. ఎందుకంటే ఈ గాలి అన్నది ఎల్లప్పుడూ కూడా అధిక పీడన ప్రాంతం నుంచి అల్ప పీడన ప్రాంతానికి ప్రయాణిస్తుంది. విద్యుత్ బల్బు బయట అధిక పీడనం, విద్యుత్ బల్బు లోపల తక్కువ పీడనం. కాబట్టి విద్యుత్ బల్బును పగలగొట్టినప్పుడు ఈ అధిక పీడనం వద్ద ఉన్నటువంటి గాలి ఒక్కసారిగా అల్ప పీడనము, తక్కువ పీడనం ఉన్నటువంటి బల్బు లోపలికి ప్రయాణించడం వలన విద్యుత్ బల్బును పగలగొట్టినప్పుడు టప్పమైనటువంటి ధ్వని రావడం జరుగుతుంది. నెక్స్ట్ మరొక అంశం ఏంటంటే విద్యుత్ బల్బులను తయారు చేయడానికి ప్లింట్ అనేటువంటి గాజు రకాన్ని ఉపయోగిస్తారు. అమ్మ గాజు అనేది అనేక రకాలుగా ఉంటుంది. వాటిలో ఒక రకమైనటువంటి గాజు ఏంటంటే ప్లింట్ గాజు.
ఓకేనా. ఈ విద్యుత్ బల్బులను తయారు చేయడానికి ఉపయోగించినటువంటి గాజు రకం ఏంటంటే ప్లింట్ గాజు. అదేవిధంగా విద్యుత్ బల్బులను సీల్ చేయడానికి ప్లాటినంను ఉపయోగిస్తారు. విద్యుత్ బల్బులను సీల్ చేయడానికి ప్లాటినంను ఉపయోగించడం జరుగుతుంది. దీనికి ప్రధానమైన కారణం ఏంటంటే ఇక్కడ ఉన్నటువంటి ప్లింట్ గాజు మరియు ప్లాటినముల యొక్క సంకోచ వ్యాకోచములు అనేటివి సమానంగా ఉంటాయి. ఈ ప్లింట్ గాజు ఎంత పరిమాణంలో వ్యాకోచిస్తుందో ఈ ప్లాటినం కూడా అంతే పరిమాణంలో వ్యాకోచిస్తుంది. అదేవిధంగా ఇక్కడ ఉన్నటువంటి ప్లింట్ గాజు ఎంత పరిమాణంలో సంకోచిస్తుందో, కాంట్రాక్షన్ అవుతుందో, ఈ ప్లాటినం కూడా అంతే పరిమాణంలో కాంట్రాక్షన్ అవుతుంది, సంకోచిస్తుంది అని అంటున్నాం. నెక్స్ట్ మరొక అంశం ఏంటంటే ఈ విద్యుత్ బల్బులో విద్యుత్తు అనున్నది మొదటగా ఉష్ణ శక్తిగా మారుతుంది, ఆ తర్వాత కాంతి శక్తిగా మారుతుంది. ఒక విద్యుత్ బల్బులోకి విద్యుత్తును పంపించినప్పుడు ఆ విద్యుత్తు మొదటగా ఏ శక్తిగా మారుతుందంటే ఉష్ణ శక్తిగా మారుతుంది. ఆ ఉష్ణ శక్తి నుంచి మనకి ఏమొస్తుందంటే కాంతి శక్తి రావడం జరుగుతుంది. సో ఇంత ప్రాసెస్ జరగడం వలనే ఈ విద్యుత్ బల్బులను ఉపయోగించినప్పుడు విద్యుత్ వినియోగం అధికంగా ఉంటుంది. ఈ కారణం వలనే కరెంటు బిల్లు అనేది ఎక్కువ వస్తుంది. అందుకే మనం ప్రస్తుతము ఎల్ఈడి బల్బులను ఉపయోగిస్తున్నాము. ఓకేనమ్మా. ఈ విద్యుత్ బల్బులకి ప్రసారం చేయబడినటువంటి విద్యుత్ శక్తిలో 90% ఉష్ణ శక్తిగా మారుతుందమ్మా. ఒక విద్యుత్ బల్బులకి ప్రసారం చేయబడినటువంటి విద్యుత్ శక్తిలో 90% ఉష్ణ శక్తిగా మారుతుంది. కేవలం 10% మాత్రమే కాంతి శక్తిగా మారుతుంది. వెరీ వెరీ ఇంపార్టెంట్ అమ్మా ఇది. ఓకేనమ్మా. సో నేను ఇక్కడ ఒక విద్యుత్ బల్బు గురించి డిస్కస్ చేస్తున్నాను. విద్యుత్ బల్బులు మొదటిసారిగా ఎడిసన్ ఉపయోగించిన ఫిలమెంట్ల వరుస క్రమం. ప్రస్తుతం మనం ఉపయోగిస్తున్నటువంటి విద్యుత్ బల్బులో ఫిలమెంట్గా టంగ్స్టన్ యూజ్ చేస్తున్నారు. ఎందుకు టంగ్స్టన్ యూజ్ చేస్తున్నారని రీజన్ చెప్పాను. విద్యుత్ బల్బులు లోపల నింపేటువంటి వాయువు ఆర్గాన్ లేదా నైట్రోజన్ అనేటువంటి వాయువును, అదేవిధంగా విద్యుత్ బల్బులను తయారు చేయడానికి ఉపయోగించే గాజు రకం ప్లింట్ గాజు, విద్యుత్ బల్బులను సీల్ చేయడానికి ప్లాటినం ఉపయోగిస్తారు. ఈ ప్లాటినంని ఎందుకు ఉపయోగిస్తారా అంటే ప్లింట్ గాజు మరియు ప్లాటినం యొక్క సంకోచ వ్యాకోచములు, ఎక్స్పాన్షన్ అండ్ కాంట్రాక్షన్ ఈ రెండింటికి సమానంగా ఉంటాయి కాబట్టి విద్యుత్ బల్బులను సీల్ చేయడానికి ప్లాటినంను మాత్రమే ఉపయోగిస్తారు. నెక్స్ట్ మరొక అంశం ఏంటంటే విద్యుత్ బల్బులకి ప్రసారం చేయబడినటువంటి విద్యుత్ శక్తిలో 90% ఉష్ణ శక్తిగా మారుతుంది. కేవలం 10% మాత్రమే కాంతి శక్తిగా మారుతుంది. ఇంతవరకు మనము విద్యుత్ బల్బు దాని యొక్క నిర్మాణం గురించి డిస్కస్ చేయడం జరిగింది. ఇప్పుడు బల్బుల యొక్క శ్రేణీ సంధానము, సిరీస్ కనెక్షన్ ఆఫ్ బల్బ్స్, మరియు బల్బుల యొక్క సమాంతర సంధానము, ప్యారలల్ కనెక్షన్ ఆఫ్ బల్బ్స్, వాటి గురించి మనం ఇక్కడ డిస్కస్ చేస్తాం. వీటిలో మొదటగా బల్బుల యొక్క శ్రేణీ సంధానము, సిరీస్ కనెక్షన్ ఆఫ్ బల్బ్స్ గురించి నేను ఇక్కడ డిస్కస్ చేస్తాను. బల్బుల శ్రేణీ సంధానము అంటే ఏం లేదమ్మా, బల్బు యొక్క అనగా మొదటి బల్బు యొక్క రెండవ టెర్మినల్ని రెండవ బల్బు యొక్క మొదటి టెర్మినల్కి, అదేవిధంగా రెండవ బల్బు యొక్క రెండవ టెర్మినల్ని మూడవ బల్బు యొక్క మొదటి టెర్మినల్కి ఈ విధంగా కలిపేటువంటి పద్ధతిని మనం ఏమంటామంటే బల్బుల శ్రేణీ సంధానము, సిరీస్ కనెక్షన్ ఆఫ్ బల్బ్స్ అని అంటాం. ఓకేనమ్మా. అయితే వివాహాలు, పండుగలు వంటి శుభకార్యాలలో డెకరేషన్ బల్బ్స్ను, అలంకరణ దీపాలను ఈ శ్రేణిలోనే కలపడం జరుగుతుంది. వెరీ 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 ఇంపార్టెంట్ అమ్మా. నేను ఏమంటున్నాను ఇక్కడ, వివాహాలు, పండుగలు వంటి శుభకార్యాలలో అలంకరణ దీపాలను ఎల్లప్పుడూ కూడా మనము శ్రేణిలోనే కలపడం జరుగుతుంది. ఎప్పుడు కూడా సమాంతరంగా కలపరు. ఓకేనమ్మా. వివాహాలు, పండుగలు వంటి శుభకార్యాలలో అలంకరణ దీపాలను మనం ఎల్లప్పుడు కూడా సిరీస్ కనెక్షన్ శ్రేణిలోనే కలపడం జరుగుతుంది. అయితే ఈ బల్బుల శ్రేణీ సంధానంలో విద్యుత్ ప్రవాహం I అనేది సమానంగా ఉంటుంది. అమ్మా నేనేమంటున్నాను, బల్బులను శ్రేణిలో కలిపినప్పుడు విద్యుత్ ప్రవాహం I అనేది సమానంగా ఉంటుంది. అనగా ఈ బల్బులను శ్రేణిలో కలిపినప్పుడు ప్రతి బల్బు వద్దకు వెళ్ళేటువంటి విద్యుత్ ప్రవాహం సమానంగా ఉంటుంది. ప్రతి బల్బు వద్దకు సమానమైన పరిమాణంలో విద్యుత్ ప్రవహిస్తుంది అని దీని అర్థం. అదేవిధంగా ఈ బల్బుల యొక్క శ్రేణీ సంధానంలో ఫలిత పొటెన్షియల్ తేడా అన్నది విడివిడి బల్బుల పొటెన్షియల్ తేడాల మొత్తానికి సమానం. ఓకేనమ్మా. బల్బులను శ్రేణిలో కలిపినప్పుడు ఫలిత పొటెన్షియల్ తేడా అన్నది విడివిడి బల్బుల అనగా ఈ బల్బు యొక్క పొటెన్షియల్ తేడా, ఈ బల్బు యొక్క పొటెన్షియల్ తేడా, ఈ బల్బు యొక్క పొటెన్షియల్ తేడా, ఈ మూడింటిని మనం సమ్ చేస్తే మనకి ఏమొస్తుందంటే ఫలిత పొటెన్షియల్ తేడా రావడం జరుగుతుంది. సో బల్బుల యొక్క శ్రేణీ సంధానంలో విద్యుత్ ప్రవాహం I అనేది సమానంగా ఉంటుంది. ఓకేనమ్మా. విద్యుత్ ప్రవాహం I సమానంగా ఉంటుంది అంటే దాని అర్థం ఏంటంటే ప్రతి బల్బు వద్దకు వెళ్ళేటువంటి విద్యుత్ ప్రవాహం సమానము.
అందుకే చూడండి, మన గృహ రంగం యందు విద్యుత్ పరికరాలను ఈ శ్రేణిలో కలపరు. గృహ రంగం యందు అనగా మన ఇంటి యందు విద్యుత్ పరికరాలను ఎప్పుడు కూడా శ్రేణిలో కలపరు. ఓకేనమ్మా. ఎందుకు శ్రేణిలో కలపరంటే ఈ శ్రేణి సంధానంలో విద్యుత్ ప్రవాహం I అనేది సమానంగా ఉంటుంది. అనగా ప్రతి పరికరం వద్దకు వెళ్ళేటువంటి విద్యుత్ ప్రవాహం సమానం. దీని వలన ఏమవుతుందంటే అధికంగా విద్యుత్ శక్తిని వినియోగించుకున్నటువంటి ఎలక్ట్రిక్ హీటర్కు తగినంత సరిపడినంత విద్యుత్ అనేది లభించదు. అదేవిధంగా తక్కువగా విద్యుత్ శక్తిని వినియోగించుకున్నటువంటి ఎల్ఈడి బల్బుకు అధిక పరిమాణంలో విద్యుత్ అనేది అందుతుంది. దీని ఫలితంగా ఆ ఎల్ఈడి బల్బు అనేది కాలిపోవడం జరుగుతుంది. సో గృహరంగం యందు విద్యుత్ పరికరాలను ఎప్పుడూ కూడా ఈ శ్రేణిలో కలపరు, సమాంతరంగానే కలుపుతారు. మరి శ్రేణిలో ఏం కలుపుతారా అంటే ఒకసారి చూడు. ఈ శ్రేణిలో వివాహాలు, పండుగలు వంటి శుభకార్యాలలో అలంకరణ దీపాలను, డెకరేషన్ బల్బ్స్ మాత్రమే శ్రేణిలో కలుపుతారు. అయితే గృహరంగం యందు విద్యుత్ పరికరాలను సమాంతర సంధానంలో కలుపుతారు. ఎందుకు సమాంతర సంధానంలో కలుపుతారు? శ్రేణిలో ఎందుకు కలపరు అంటే శ్రేణిలో విద్యుత్ ప్రవాహం I అనేది సమానం. అనగా ఇంటిలో ఉన్నటువంటి ప్రతి విద్యుత్ పరికరానికి సమానమైన పరిమాణంలో విద్యుత్ అందుతుంది శ్రేణిలో కలిపితే. అందుకే శ్రేణిలో కలపరు, ఎల్లప్పుడూ కూడా సమాంతరంగా కలపడం జరుగుతుంది. ఓకేనా? ఫర్ ఎగ్జాంపుల్ ఇలా చూడండి, మనము ఒకే వరుసలో ఫస్ట్ క్లాస్ పిల్లవాడిని, సెకండ్ క్లాస్ పిల్లవాడిని, థర్డ్ క్లాస్ పిల్లవాడిని, 4th, 5th, 6th, 7th, 8th, 9th, 10th ఇలా ఈ పిల్లవాళ్ళందరినీ అంటే ఫస్ట్ క్లాస్, సెకండ్ క్లాస్, థర్డ్ క్లాస్, 4th క్లాస్, 5th, 6th, 7th, 8th, 9th ఇలా పిల్లవాళ్ళందరినీ కూడా ఒకే వరుసలో అనగా శ్రేణి సంధానంలో కూర్చోబెట్టి వాళ్ళందరికీ కూడా ఒకే పరిమాణంలో మనం రైస్ని ఇచ్చినట్లయితే, అనగా వీడికి కేజీ, వీడికి కేజీ, వీడికి కేజీ రైస్, వీడికి కేజీ రైస్ ఇలా వీళ్ళందరికీ కూడా ఒకే పరిమాణంలో మనం రైస్, అన్నం పెట్టినట్లయితే ఏమవుతుంది? మనం ఇచ్చినటువంటి రైస్ ఫస్ట్ క్లాస్ పిల్లవాడు తినలేడు, అదేవిధంగా 10th క్లాస్ పిల్లవాడికి సరిపోదు. ఓకేనమ్మా. సో ఈ కారణం వలనే ఏమవుతుందంటే ఈ గృహరంగం యందు విద్యుత్ పరికరాలను శ్రేణిలో కలపరు. ఓకేనమ్మా, సమాంతర సంధానంలోనే కలుపుతారు. నెక్స్ట్ మరొక విషయం ఏమిటంటే బల్బుల సమాంతర సంధానము, ప్యారలల్ కనెక్షన్ ఆఫ్ బల్బ్స్. బల్బుల సమాంతర సంధానం. బల్బుల సమాంతర సంధానము అంటే ఏం లేదమ్మా, బల్బుల యొక్క మొదటి టెర్మినల్ అన్నింటినీ కూడా ఒక బిందువు వద్ద, బల్బుల యొక్క రెండవ టెర్మినల్ అన్నింటినీ కూడా మరొక బిందువు వద్ద కలిపితే అటువంటి సంధానాన్ని మనము బల్బుల సమాంతర సంధానము, ప్యారలల్ కనెక్షన్ అనేటువంటి పేరుతో మనం పిలుస్తాం. అమ్మ, ఇది మొదటి బల్బు, రెండవ బల్బు, మూడవ బల్బు. బల్బుల యొక్క మొదటి టెర్మినల్ అన్నింటినీ కూడా ఒక బిందువు వద్ద, రెండవ టెర్మినల్ అన్నింటినీ కూడా మరొక బిందువు వద్ద కలిపితే ఆ అమరికను మనము బల్బుల సమాంతర సంధానము, ప్యారలల్ కనెక్షన్ అనేటువంటి పేరుతో మనం పిలుస్తాం. ఓకేనమ్మా. అయితే మన గృహరంగం యందు విద్యుత్ పరికరాలను సమాంతర సంధానంలో కలుపుతారు. ఇంతకుముందే నేను డిస్కస్ చేశాను. నెక్స్ట్ మరొక అంశం ఏంటంటే ఈ బల్బుల సమాంతర సంధానంలో పొటెన్షియల్ తేడా అనేది సమానంగా ఉంటుంది, పొటెన్షియల్ డిఫరెన్స్ అనేది సమానంగా ఉంటుంది. కానీ విద్యుత్ ప్రవాహం I అనేది సమానంగా ఉండదు. ఫలిత విద్యుత్ ప్రవాహం అనున్నది విడివిడి బల్బుల విద్యుత్ ప్రవాహాల మొత్తానికి సమానము. అంటే బల్బుల శ్రేణి సంధానానికి, బల్బుల సమాంతర సంధానానికి మధ్య ప్రధానమైన తేడాలు చూడు. బల్బుల శ్రేణి సంధానంలో విద్యుత్ ప్రవాహం I అనేది సమానం, కానీ బల్బుల సమాంతర సంధానంలో ఈ పొటెన్షియల్ తేడా అనేది సమానం. అదేవిధంగా ఈ బల్బుల శ్రేణి సంధానంలో ఫలిత పొటెన్షియల్ తేడా అన్నది విడివిడి బల్బుల పొటెన్షియల్ తేడాల మొత్తానికి సమానం. కానీ బల్బుల సమాంతర సంధానంలో ఈ ఫలిత విద్యుత్ ప్రవాహం అన్నది విడివిడి బల్బుల విద్యుత్ ప్రవాహాల మొత్తానికి సమానము. ఓకేనమ్మా. సో నేను ఇక్కడ విద్యుత్ బల్బు యొక్క నిర్మాణం గురించి, విద్యుత్ బల్బుల యొక్క శ్రేణి సంధానము, విద్యుత్ బల్బుల యొక్క సమాంతర సంధానముల గురించి నేను ఇక్కడ డిస్కస్ చేశాను. ఇక్కడ మీరు గుర్తుపెట్టుకోవాల్సినటువంటి అంశం ఏంటంటే బల్బుల శ్రేణి సంధానంలో విద్యుత్ ప్రవాహం I అనేది సమానంగా ఉంటుంది. ఈ కారణం వలనే మన ఇంటిలో విద్యుత్ పరికరాలను శ్రేణిలో కలపరు. ఎందుకంటే ఒకవేళ శ్రేణిలో కలిపినట్లయితే ప్రతి పరికరం వద్దకు విద్యుత్ ప్రవాహం అన్నది సమానంగా వెళ్తుంది. ఫలితంగా అధికంగా విద్యుత్ శక్తిని వినియోగించుకున్నటువంటి ఎలక్ట్రిక్ హీటర్, ఐరన్ బాక్స్ వంటి పరికరాలకు సరిపడినటువంటి విద్యుత్ లభించదు. అదేవిధంగా తక్కువ పరిమాణంలో విద్యుత్తును వినియోగించుకున్నటువంటి ఎల్ఈడి బల్బుకు అధిక పరిమాణంలో విద్యుత్ లభించడం వలన ఆ ఎల్ఈడి బల్బ్ అనేది కూడా పనిచేయదు.